കരങ്ങളെ ഉയർത്തി കർത്താവിന് മഹത്വം കൊടുത്താട്ടെ. చేతులెత్తి మనం ఆయనకు దేవునికి వందనాలు ഇന്ന് తెలియజేద్దాం. പകൽക്കാലം പരിശുദ്ധാത്മാവ് എന്നോട് പറയാനായിട്ട് പറഞ്ഞത് ഇതാണ്. ఈ రోజు దేవుడు నాతో చెప్పమని అన్న మాటలు God's favor. దేవుని యొక్క కనికరం. Amen. ఆమేన్. Praise the Lord. God's favor എന്നൊരു ആശയത്തെ കുറിച്ചാണ് ഞാൻ സംസാരിക്കാൻ പോകുന്നത്. దేవుని యొక్క కరుణ గురించి చెప్పమని దేవుడు മലയാളത്തിൽ പറഞ്ഞാൽ ദൈവത്തിന്റെ അനുകൂലത എന്ന് പറയാം. మరి దేవునితో పాటు ఉన్న అనుకూలత గురించి అని మనం చెప్పొచ్చు. നിങ്ങൾ വേദപുസ്തകം നോക്കുകയാണെങ്കിൽ దేవుని యొక్క వాక్యంలో మనం చూస్తే ദൈവത്തിന്റെ ഫേവർ വീണ വ്യക്തികളുടെ മുമ്പിലെല്ലാം അസാധാരണമായ കാര്യങ്ങൾ നടന്നിട്ടുണ്ട്. మరి దేవుని యొక్క కరుణ ఎవరిపై అయితే పడి ఉన్నదో వారి యొక్క జీవితంలో అసాధారణమైన కార్యాలు వారి జీవితంలో వారు చూస్తారు. హల్లెలూయా. വേദപുസ്തകം മൊത്തം നോക്കുകയാണെങ്കിൽ వాక్యములు లేకపోతే పరిశుద్ధ గ్రంథంలో మొత్తం మనం చూస్తున్నట్లయితే ദൈവത്തിന്റെ അനുകൂലത ഏത് വ്യക്തിയുടെ മേൽ വന്നിട്ടുണ്ടോ അവരുടെ ജീവിതം അത്ഭുതമായിട്ടുണ്ട്. మరి దేవుని యొక్క అనుకూలత ఎవరైతే జీవితంలో వచ్చినదో వారి యొక్క జీవితమే మార్చిపోయబడినట్టుగా మలయాళത്തിൽ ചില ട്രാൻസ്ലേഷനിൽ ചില മിസ്റ്റേക്കുകളുണ്ട്. మరి మలయాళంలో కొన్ని యొక్క తర్జుమా యొక్క విషయాలు కొన్ని మార్పు తేడాలు ఉన్నాయి. ఉൽപ്പത്തി పుస్తకం 6వ అధ్యాయం 8వ వాక్యത്തിൽ പറയുന്നു. మరి ఆది కాండము 6వ అధ్యాయం 8వ వచనంలో చూస్తున్నట్లయితే എന്നാൽ നോഹയ്ക്ക് യഹോവയുടെ കൃപ ലഭിച്ചു. Can you read in Telugu? తెలుగులో ఒకసారి చదవండమ్మా. నోహకు Genesis chapter 6 verse 8. ఆది కాండము 6వ అధ్యాయము 8వ వచనం. Amen. Amen. Praise the Lord. యెహోవా దృష్టియందు కృప పొందినవాడు. കൃപ എന്നൊരു വാക്കാണ് കൊടുത്തിരിക്കുന്നത്. అక్కడ కృప అని మాట ఇచ్చి ఉన్నారు. കൃപ എന്ന വാക്കിന്റെ ഇംഗ്ലീഷ് വേർഡ് యాక్చువల్లీ గ్రేస్ ആണ്. మరి కృపకు ఆంగ్లంలో తర్జుమా ఎలా ఉంటుందంటే మరి గ్రేస్. പക്ഷേ ఇంగ్లీష్ వెర్షన్ അങ്ങനല്ല. మరి ఇంగ్లీష్ వెర్షన్ అలా కాదు. బట్ నోవా ఫౌండ్ ఫేవర్ ఇన్ ద ఐస్ ఆఫ్ ద లార్డ్. మరి నోహా దేవుని యందు చూపులో ఆయన కనికరం పొంది ఉన్న వ్యక్తి చూస్తున్నాం. ఫేవర్ എന്നൊരു పదമാണ് ഉപയോഗിച്ചിരിക്കുന്നത്. అక్కడ కనికరం అని మనం చూస్తున్నాం. മലയാളത്തിലെല്ലാം കൃപ ലഭിച്ചു എന്ന് പറഞ്ഞു. మలయాళంలో తెలుగులో దాంట్లో మనం కృప అని మనం చూస్తున్నాం. കൊടുത്തിരിക്കുന്ന పదం ఇంగ్లీష్ లో ఇచ్చిన పదము ఫేవర్ ഉണ്ടായവനെ, కనికరము కలిగెను అని మనం అక్కడ చూస్తున్నాం. హల్లెలూయా. ఆమేన్. ప్రైస్ ది లార్డ్. അതുകൊണ്ട് എന്ത് സംഭവിച്ചെന്ന് അറിയാമോ? అంచేత ఏం జరిగింది అంటే ദൈവത്തിന്റെ ഫേവർ നോഹയുടെ ജീവിതത്തിലേക്ക് വന്നപ്പോൾ, దేవుని యొక్క కనికరము నోహ యొక్క జీవితంలో వచ్చినప్పుడు ആ കാലഘട്ടത്തിൽ സകലരും ദൈവത്തിന് വിരോധമായി നിൽക്കുന്ന ഒരു സാഹചര്യത്തിൽ ദൈവം ഭൂമിയെ നശിപ്പിച്ചു കളയാമെന്ന് തീരുമാനമെടുത്തിരിക്കുന്ന സമയത്ത് നോഹയോട് മാത്രമായി ఫేవర్ లభించే వ్యక్తిയുടെ അടുക്കൽ వന്ന് దైవం చిల కార్యాలు പറയാനാണ്. మరి ఆ కాలములో దేవునికి విరోధముగా దేవుడు చెప్పిన మాటకు వినకుండా వారు విరోధంగా జీవించే అనేకమైన ఆ యొక్క పక్కనున్న జనాలు లేకపోతే లోకస్తులు వారందరి యొక్క మధ్యలో కేవలం నోహ పట్ల దేవుడు కనికరం చూపించను అని మనం అక్కడ చూస్తున్నాం. హల్లెలూయా. ఆ వ్యక్తిയോട് മാത്രമായിട്ട് വന്ന് പറയുകയാണ്, కేవలం ఆ యొక్క వ్యక్తితో మాత్రమే దేవుడు చెప్పేది ఏమనగా, గోఫర్ మరం കൊണ്ട് ഒരു പെട്ടകം ഉണ്ടാക്കണം. నీవు ఒక చెక్కతో ఆ యొక్క ఓడను కట్టాలి అని చెప్పాడు. ഞാൻ ఈ దేశത്തെ నశిപ്പിക്കാൻ പോവാ. ఈ యొక్క దేశాన్ని నేను పాడు చేయబోతున్నాను. ఇതാണ് ఫేవറിന്റെ ప్రత్యేకత. ఇది కనికరం యొక్క ప్రత్యేకత. ഒരു വ്യക്തിയുടെ മേൽ ദൈവത്തിന്റെ ഫേവർ വീണാൽ, ఒక వ్యక్తిపై కనికరము దేవుడు చూపించినట్లయితే ദൈവം തന്റെ ഹൃദയം അവനോട് പങ്കുവെക്കും. దేవుడు తన యొక్క హృదయాన్ని ఎంతమంది నమ్ముచున్నారు? നിങ്ങളുടെ മേൽ ദൈവത്തിന്റെ ഫേവർ വീണാൽ, దేవుని యొక్క కనికరం నీపై పడినప్పుడు ദൈవం നിങ്ങളോട് സംസാരിക്കാൻ തുടങ്ങും. దేవుడు మీతో మాట్లాడడానికి ప్రారంభిస్తాడు. ഞാൻ വരാം. హల్లెలూయా. నేను నీ దగ్గరికి వస్తాను. ഒന്ന് രണ്ട് കാര്യങ്ങൾ ഞാൻ ഫേവർ ലഭിച്ച വ്യക്തികളെ പറ്റി പറഞ്ഞോട്ടെ. కనికరం గురించి కొన్ని విషయాలు నేను చెప్పి నేను ముందు తెలియజేయాలనుకుంటున్నాను. നോഹയ്ക്ക് ദൈവത്തിന്റെ ഫേവർ ലഭിച്ചു. ఇక్కడ నోహకు దేవుని యొక్క కనికరము లభించదు. അതുകൊണ്ട് ఆ కాలഘട്ടത്തിൽ ആരോടും സംസാരിക്കാത്ത കാര്യം നോഹയോട് മാത്രം സംസാരിക്കുവാനായി ദൈവം ഇറങ്ങി വന്നു. అందుచేత ఆ యొక్క కాలంలో ఎవరితో మాట్లాడలేని యొక్క విషయాలంతా కూడా నోహతో దేవుడు మాట్లాడి ఉన్నాడు. ఎందుకంటే ఆయనపై కనికరం ఉన్నాడు కాబట్టి. హల్లెలూయా. అదే కనికరం యొక్క కృప లభిച്ചു എന്ന് മലയാളം പറയുന്നു, കൃപയെന്ന് തെലുഗുൽ എഴുതിയിരിക്കുന്നു. പക്ഷേ ഇംഗ്ലീഷിൽ പറഞ്ഞിരിക്കുന്നു ഫേവർ ലഭിച്ചു. మరి మలయాళంలో తెలుగులో ఆ యొక్క కృప అని ఉంది కానీ ఆంగ్లంలో మాత్రము కనికరము అంటే ఫేవర్ అని అక్కడ రాయబడి ఉన్నది. ఆమేన్. అనుకూలత, దైవത്തിന്റെ అనుకూలత അവനോടുണ്ടായി. దేవుని యొక్క అనుకూలత ఆయనతో పాటు ఉండెను. ആരോട് ഷെയർ ചെയ്യാത്തൊരു കാര്യം സംസാരിക്കാൻ ദൈവം നോഹയുടെ അടുക്കൽ ഇറങ്ങി വരിക. మరి ఎవరితో పంచిపెట్టని యొక్క విషయాలంతా కూడా నోహతో దేవుడు పంచిపెడుతున్నాడు మాట్లాడు. హల్లెలూయా. హల్లెలూయా. ఇതാണ് దైవത്തിന്റെ ఫేవర్ ഒരു వ్యక్തിയുടെ മേൽ ഇറങ്ങി വന്നാൽ സംഭവിക്കുന്നത്. మరి అందుచేత దేవుని యొక్క ఫేవర్ అనేది ఆ యొక్క వ్యక్తిపై దేవుడు ఆయన చూపిస్తున్నాడు. ഒത്തിരി വ്യക്തികളെ നമുക്ക് പഴയ നിയമത്തിൽ കാണാൻ കഴിയും. అలా చాలా మందిని మన పాత నిబంధనలో మనం చూడవచ్చు. എല്ലാ వ్యక్తిകളെ കുറിച്ച് ഞാൻ ഇന്ന് വൽക്കാലം സംസാരിക്കുന്നില്ല. అందరి గురించి నేను చెప్పట్లేదు. రెండు మూడు കാര്യങ്ങൾ മാത്രം പറഞ്ഞിട്ട് ഈ കാര്യം ഞാൻ അവസാനിപ്പിക്കാൻ ആഗ്രഹിക്കുന്നു. రెండు మూడు విషయాలు మాత్రం నేను చెప్పి నేను ముందు దేవుని సన్నిధిలో ఉൽపత్తి పుస్తకం നിങ്ങൾ നോക്കിയാണെങ്കിൽ
ఆదికాండం మనం చూసినట్లయితే 39వ అధ్యాయం 38వ అధ్యాయము 39 39వ അവൻ 2 മുതൽ 6 വരെയുള്ള വാക്യങ്ങൾ വായിക്കുമ്പോൾ 2 నుంచి 6 వచనాలు వరకు അവിടെ చూస్తున్నట్లయితే നമുക്ക് കാണാനായിട്ട് കഴിയുന്നുണ്ട്. అక్కడ చూసేది ఏంటంటే యోసేఫిനോട് കൂടെ ദൈവം ഉണ്ടായിരുന്നു എന്ന്. మరి యోసేపుతో పాటు దేవుడు ఉండేను అని మనం എന്ന് చూస్తున్నాం. പറഞ്ഞാൽ అర్థം దానికి అర్థం ఏంటంటే యోసేఫిനോട് കൂടെ, యోసేపుతో పాటు അടുത്ത് వాയിക്കണ്ട, പറഞ്ഞു പോവാം. మీరు చదవదండి, నేను చెప్తూ యోసేఫిനോട് കൂടെ ദൈവത്തിന്റെ ఫేవర్ ഉണ്ടായിരുന്നു. మరి యోసేపుతో పాటు దేవుని యొక్క ఫేవర్ అనేది ఉండేను అని మనం చూస్తున్నాం. హల్లెలూయా. హల్లెలూయా. പൊട്ടക്കിണറ്റിൽ കിടക്കുമ്പോൾ ദൈവത്തിന്റെ ఫేవర్ ഉണ്ടായിരുന്നു. మరి ఆ యొక్క మరి పిట్లో ఉన్నప్పుడు దేవుని యొక్క ఫేవర్ అనేది ఆయన పైన അതുകൊണ്ട് അവൻ ఉండదు. പുറത്തു വന്നു. అందుచేత ఆయన బయటికి రాగలడు. തന്റെ സഹോദരങ്ങൾ പോത്തിഫറിന് അടിമയായി വിറ്റ് കളഞ്ഞപ്പോൾ, మరి పోతిఫర్ యొక్క పట్ల వారు బానిసలుగా వాళ్ళని అప్పగించినప్పుడు അവന്റെ അടിമയായിട്ട് അവൻ പോയെ. వారి యొక్క బానిసగా ఆయన వెళ్ళారు. പക്ഷെ അവിടെയും ദൈവത്തിന്റെ ഫേവർ അവന്റെ മേൽ ഉണ്ടായിരുന്നു. అక్కడ కూడా దేవుని యొక్క ఫేవర్ అనేది మనం దేవుడు നിങ്ങൾ చూస్తాం. ശ്രദ്ധിക്കണമേ, ഒരിക്കലും ഒരു അടിമയുടെയും കയ്യില് യജമാനൻ തന്റെ വസ്തുവകകളോ തന്റെ കാര്യങ്ങളോ ഏൽപ്പിക്കാറില്ല. మరి ఎప్పుడైనా కానీ యజమానుడు ఒక వ్యక్తిని ఆ యొక్క మరి యజమానుడిపై మరి ఆ యొక్క ప్రాముఖ్యమైన విషయాలు ఇవ్వరు. ആമേൻ. അടിമയുടെ കയ്യിൽ ഏൽപ്പിക്കാറില്ല. ఆయన చేతులు ఇవ్వడు. പക്ഷേ కానీ ഫേവർ ലഭിച്ച യോസഫിന്റെ കയ്യിൽ പോത്തിഫർ ഏൽപ്പിക്കാനിടയായി. మరి దేవుని యొక్క ఫేవర్ కలిగిన యొక్క యోసేపులో పోతిఫర్ యొక్క మరి విషయాలని కార్యములని చేయడానికి ఆయనకి అనుమతినిచ్చాడు. Praise the Lord. അവിടെ ഇങ്ങനെ കാണുന്ന അവസാന വാക്യം നമുക്ക് ഇങ്ങനെ കാണാൻ കഴിയുന്നുണ്ട്. మరి చివరి వచనం మనం ఈ విధంగా చూస్తున్నాము. ഇങ്ങനെ കാണുന്നു, മിസ്രൈമനായ യജമാനന്റെ വീട്ടിൽ പാർത്തു, യഹോവ അവനോട് കൂടെ ഉണ്ടെന്നും അവൻ ചെയ്യുന്നതൊക്കെയും യഹോവ സാധിപ്പിക്കുന്നുവെന്നും അവന്റെ യജമാനൻ കണ്ടു. പോത്തിഫർ കണ്ടു. അടുത്ത് പറയുന്നു, അതുകൊണ്ട് യോസേഫ് അവന് ഇഷ്ടനായി ശുശ്രൂഷ ചെയ്തു. അവൻ തനിക്കുള്ളതൊക്കെയും യോസെഫിന്റെ కయ్യിൽ ఏల్పించు. ఆమేన్. ఆమేన్. చివరి భాగంలో మనం ఇవన్నీ చూస్తున్నాం. అనేది దేవుడు యోసేపు పట్ల ఆ యొక్క ఫేవర్ చూపించినప్పుడు పోతిఫర్ యొక్క విషయాలు అన్నిటిని కూడా ఆయన మరి ఆ యొక్క విషయాలన్నీ దేవుడు కార్యం చేసినట్టు మనం అక్కడ చూస్తున్నాం. ഒരു അടിമയായി പോയവന്റെ കയ്യിൽ, మరి ఒక వ్యక్తిపై చేతిలో పడిపోయిన ఒక వ్యక్తి, హల్లెలూయా, അവന്റെ കയ്യിൽ, ఆయన యొక్క చేతిలో, హల్లెలూయా, హల్లెలూయా, അടിമയായി പോയവന്റെ കയ്യിൽ ആ യജമാനൻ തന്റെ കരത്തിലുള്ളതെല്ലാം ഏൽപ്പിക്കുകയാണ്. ఒక బానిసుడై ఉన్న ఒక వ్యక్తిపై యజమానుడి యొక్క హస్తాన్ని ఆయన చాపి ఉన్నాడు. హల్లెలూయా. హల్లెలూయా. ఇది సంభవిക്കാൻ ఛాన్సే ఉള്ള കാര്യമല്ല. ఇది జరిగే సంఘటన కానే కాదు. പക്ഷേ യോസേഫിന്റെ ജീവിതത്തിൽ സംഭവിച്ചു. కానీ యోసేపు జీవితంలో జరిగింది. കാരണം എന്താണെന്നറിയാമോ? కారణం ఏంటో తెలుసా? അവന്റെ മേൽ വീണ ദൈവത്തിന്റെ ഫേവർ. ఆయన పట్ల దేవుని యొక్క ఫేవర్ అనేది పడింది. హల్లెలూయా. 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 പകർക്കാലം വിശ്വസിക്കുന്നുണ്ട്. ఎంతమంది ఈ రోజు నమ్ముతున్నారు? ദൈവത്തിന്റെ ഫേവർ വീണാൽ, నీపై దేవుని యొక్క కనికరం పడినట్లయితే అసాధారణమైన కార్యాలు నినకు వేണ്ടി തുറക്കപ്പെടും. అసాధారణమైన కార్యాలు నీ కొరకు దేవుడు తెరుస్తాడు. బియాండ్ యువర్ ఇమాజినేషన్. నీవు అనుకున్న దానికన్నా మించిదిగా, നിങ്ങളുടെ ചിന്തകൾക്ക് അപ്പുറത്ത്, మీకు ఆలోచనలకు మించిదిగా നിങ്ങൾക്ക് വേണ്ടി കാര്യങ്ങൾ തുറന്നു വരും. నీ కొరకు దేవుడి యొక్క మార్గాలు తెరుస్తాడు. ദൈവത്തിന്റെ ഫേവറിന്റെ പ്രത്യേകത. ఇది దేవుని యొక్క ఫేవర్ యొక్క ప్రత్యేకత. യോസേഫ് പോകുന്നത് ഒരു അടിമയായിട്ടാണ്. యోసేపు ఒక మరి బానిసుడిగా ఆయన వెళ్ళాడు. അടിമയായിട്ടാണ് അവൻ വാങ്ങിച്ചു കൊണ്ടുപോയത്. మరి ఆ యొక్క బానిసుడిగా ఆయనను తీసుకెళ్ళాడు. പക്ഷെ ഭവനത്തിൽ ചെന്നപ്പോൾ, కానీ ఆ యొక్క భవనానికి వెళ్ళిన తర్వాత ഭവനത്തിലുള്ളത് അവനെ ഏൽപ്പിക്കുകയാണ്. మరి భవనంలో ఉన్న విషయాలన్నీ కూడా ఆయనకు అప్పగించి ఉన్నాడు. അടിമയ്ക്ക് അതിനകത്ത് യാതൊരുവിധ സാഹചര്യം ഉള്ളതല്ല. కానీ అక్కడ మనం చూసినట్లయితే ఒక బానిసుడికి అలా పొందుకోవాల్సిన అర్హత ఎటువంటి పరిస్థితి లేదు అక్కడ. പക്ഷെ അവൻ പോകുന്നത് ദൈവത്തിന്റെ ഫേവർ ചുമന്നുകൊണ്ട്. ఆయన వెళ్ళుటయే దేవుని యొక్క ఫేవర్ ఆయన పైన ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലూయ. హల్లెలూయా. ഞാൻ നിങ്ങളോട് വിളിച്ചു പറയട്ടെ, ఈ రోజు నేను మిమ్మల్ని చూసి చెప్తున్నాను, ദൈവ വിശ്വാസിയെ, నూతన నిబంధనమైన విశ్వాసాలు കർത്താവിലായിരിക്കുന്ന ദൈവ പൈതലേ, క్రీస్తులో ఉన్న దేవ బిడ్డలారా, ഭൂമിക്ക് അടിസ്ഥാനം ഇടുന്നതിന് മുമ്പേ നിന്നെ ക്രിസ്തുവിൽ അവൻ കണ്ടെങ്കിൽ, మరి భూమి యొక్క పునాది వేయక ముందే నిన్ను చూసినట్లయితే നിന്റെ മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. నీ పట్ల దేవుని యొక్క ఫేవర్ అనేది ఉంది. നിന്റെ മുമ്പിൽ വാതിലുകൾ അടഞ്ഞു കിടക്കത്തില്ല. నీ ముందు ద్వారాలు మూయబడదు. നിന്റെ മുമ്പിൽ വാതിലുകൾ തുറന്നു കിടക്കും. నీ ముందు ద్వారాలు తెరిచే ఉంటుంది. നിന്റെ മുമ്പിൽ ഈ ലോകക്കാർക്ക് അസാധ്യമെന്ന് പറയുന്നത് ഫേവർ ലഭിച്ച നിന്റെ മേൽ തുറക്കപ്പെടും. ఈ లోకస్తులు నీ పట్ల అసాధ్యమనే వారు నీవు దేవుని యొక్క ఫేవర్ పొందేవాడు కాబట్టి అవన్నీ సాధ్యపరుస్తాడు. കർത്താവിനെ സ്തുതിച്ചാട്ടെ. నమ్మిన వారినట్లయితే చెప్పండి, ദൈവത്തിന്റെ ഫേവറിന്റെ പ്രത്യേകത. ఇదే దేవుని యొక్క ఫేవర్ యొక్క ప్రత్యేకత. യേശു ക്രിസ്തുവിലായിരിക്കുന്ന ഞാനും നിങ്ങളും ദൈവത്തിന്റെ ഫേവർ ലഭിച്ച വ്യക്തികളാണ്. మరి యేసు
యేసు క్రీస్తులో ఉన్న మీరు అందరూ మనమందరము దేవుని యొక్క ఫేవర్ పొందిన వారమై ఉన్నాము. കാലം നിങ്ങൾ ആ സത്യം തിരിച്ചറിയുക. ఆ యొక్క సత్యాన్ని మనమందరం తెలుసుకోవాలి. നിങ്ങൾ പോകുന്ന വഴി അടഞ്ഞു കിടക്കത്തില്ല, നിങ്ങൾ പോകുന്ന വഴി തുറന്നു കിടക്കും. అందుచేత మీరు వెళ్ళే మార్గాలు మూయబడడం కాదు, కానీ అది తెరవబడుతుంది. ഹല്ലേലൂയ. ഒരു അടിമയായി പോയവന്റെ മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ടായിരുന്നപ്പോൾ അവൻ ആ യജമാനന് അവന്റെ കരങ്ങളിൽ സകലതും കൊടുക്കുവാൻ അവനോട് കനിവ് തോന്നിച്ചത് അവന്റെ മേൽ കിടന്ന ദൈവത്തിന്റെ ഫേവർ ആണെങ്കിൽ ഇന്ന് വൽക്കാലം പുതിയ നിയമ വിശ്വാസിയെ നിന്റെ മേൽ കിടക്കുന്ന ഒരു ഫേവർ കിടപ്പുണ്ട്. അതുകൊണ്ട് നിനക്ക് നന്മയുടെ ചില വാതിലുകൾ തുറന്നു വരും. ఒక బానిసడుగా వెళ్ళిన ఒక వ్యక్తి, ఒక భవనంలో వెళ్ళిన వ్యక్తి, ఒక దాసుడు తనపై అప్పగించిన యొక్క బాధ్యతలను నువ్వు ఎందుకు ఇచ్చాడంటే అది దేవుని యొక్క ఫేవర్ అయిన పట్ల ఉంది కాబట్టి. హల్లెలూయా. హల్లెలూయా. വിശ്വസിക്കുന്നുണ്ടോ? మీరు అది నమ్ముతున్నారా? അടുത്തിരിക്കുന്നവർ കൈയെടുത്തിട്ട് പറഞ്ഞു, അല്ലെങ്കിൽ നിന്നോട് തന്നെ നോക്കിയിട്ട് പറ, ഞാൻ ദൈവത്തിന്റെ ഫേവർ ഉള്ള വ്യക്തി. పక్కన వారితో లేదంటే మీకు మీరే చెప్పండి, నేను దేవుని యొక్క ఫేవర్ ను పొందిన వ్యక్తిని. തൊട്ടിട്ട് പറ, ഞാൻ ദൈവത്തിന്റെ ഫേവർ ലഭിച്ച വ്യക്തി. నేను దేవుని యొక్క ఫేవర్ పొందిన వ్యక్తిని చెప్పండి. കർത്താവിന്റെ ഫേവർ ഉണ്ടെന്ന് പറ. దేవుని యొక్క ఫేవర్ నాలో ఉంది అని చెప్పండి. ദൈവത്തിന്റെ ഫേവർ ഉണ്ടെന്ന് പറ. దేవుని యొక్క ఫేవర్ నాలో ఉంది అని చెప్పండి. അങ്ങനെയാണെങ്കിൽ എന്റെ മുമ്പിൽ വാതിലുകൾ തുറന്നു കിടക്കും. అలా అయితే నా ముందు ద్వారాలు తెరవబడుతుంది. അങ്ങനെയെങ്കിൽ എന്റെ മുമ്പിൽ വാതിലുകൾ തുറന്നു കിടക്കും. అలా అయితే ద్వారాలు తెరవబడుతుంది. വാതിലുകൾ അടഞ്ഞു കിടക്കുകയല്ല, ద్వారాలు మూయబెట్ట కాదు, కానీ ഫേവർ ലഭിച്ച ദൈവവിധലെ ഇന്ന് വൽക്കാലം ഞാൻ ആത്മാവിൽ പ്രവചിക്കാം, നിങ്ങളുടെ മുമ്പിൽ അസാധ്യങ്ങൾ സാധ്യമായി തീരും. మరి ఈ ఫేవర్ పొందిన యొక్క వ్యక్తి యొక్క జీవితంలో అసాధ్యమైన విషయాలన్నీ సాధ్యపరుస్తాడు దేవుడు. హల్లెలూయా. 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 വിശ്വസിക്കുന്നവർ കരങ്ങളെ തട്ടി കർത്താവിനെ സ്തുതിച്ചാട്ടെ. ఆమేన్. వారిట్లయితే చప్పట్లు కొట్టి హల్లెలూయా. హల్లెలూయా. ദൈവത്തിന്റെ ഫേവർ നിങ്ങളുടെ മേൽ ഉള്ളത് കൊണ്ട് നിങ്ങളുടെ മുമ്പിൽ സാധ്യതകളുണ്ട്. మరి దేవుని యొక్క ఫేవర్ నీ పట్ల ఉంది కాబట్టి సాధ్యం అనేది సాధ్యపరుస్తుంది అది. ഹല്ലേലൂയ. హల్లెలూయా. ആമേൻ. ఆమేన్. മറിയയെ കുറിച്ച് പുതിയ നിയമത്തിൽ വായിക്കുമ്പോഴും അവിടെ പറയുന്നത് മറിയയ്ക്ക് ദൈവത്തിന്റെ കൃപ ലഭിച്ചു എന്നാണ്. మరి మరియ గురించి మనం నూతన నిబంధనలు చూస్తున్నట్లయితే మరియను కూడా దేవుని యొక్క ఫేవర్ పొందాను అని మనం അങ്ങനെയാണ് മലയാളത്തിൽ എഴുതിയിരിക്കുന്നത്. అలా అని మలయాళంలో రాయబడింది. read Luke chapter 1 verse 28 in Telugu. లూకా సువార్త మొదటి అధ్యాయం 28వ వచనం ఒకసారి చదవమా. എനിക്ക് തോന്നുന്നു തെലുഗുവിലും കൃപ എന്നാ പറഞ്ഞിരിക്കുന്നത് തോന്നുന്നു. మరి తెలుగులో కూడా కృప అని ఉంది. ఆ దూత లోపలికి వచ్చి ఆమెను చూచి, దయాప్రాప్తురారా, నీకు శుభము, ప్రభు నీకు తోడై ఉన్నాడు. ദയാപ്രാപ്തം എന്നൊരു വേട കൊടുത്തിരിക്കുന്നത്. പക്ഷെ മലയാളത്തിൽ പറഞ്ഞിരിക്കുന്നത് കൃപ ലഭിച്ചവളെ എന്നാണ് വിളിക്കുന്നത്. మరి మలయాళంలో రాయబడినట్టే కృప, కానీ తెలుగులో దయాప్రాప్తులైన అని చెప్పబడింది. എന്നാൽ ഇംഗ്ലീഷിൽ പറഞ്ഞിരിക്കുന്നത്, ఇంగ్లీష్ ఏముందంటే, and he came to her and said, greetings, O favored one. ദൈവത്തിന്റെ അനുകൂലത ലഭിച്ചവളെ. మరి దేవుని యొక్క ఫేవర్ పొందిన మరి వ్యక్తి అని స్త్రీ అని అక్కడ మనం చూస్తున్నాం. ഇംഗ്ലീഷ് പറഞ്ഞിരിക്കുന്ന ഓ ഫേവേർഡ് വൺ എന്നാ പറഞ്ഞിരിക്കുന്നത്. ఇంగ్లీష్ ఏముందంటే ఓ ఫేవర్డ్ వన్ అని అక్కడ రాయబడింది. ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തിന്റെ അനുകൂലത ലഭിച്ചവളെ മറിയേ എന്നാണ് ദൂതൻ സംബോധന ചെയ്യുന്നത്. మరి దేవుని యొక్క అనుకూలత పొందిన యొక్క స్త్రీ అని అక్కడ దేవదూత చెప్తాడు. ഹല്ലേലൂയ. హల్లెలూయా. നിങ്ങൾക്കറിയാം എന്ത് സംഭവിച്ചോളെ. అక్కడ ఏం జరిగిందో మనకు అందరికీ తెలుసు. ദൈവത്തിന്റെ അനുകൂലത ലഭിച്ച മറിയയ്ക്ക് ഉലകത്തിൽ ഇന്നേ വരെ ഒരു സ്ത്രീക്കും സംഭവിച്ചിട്ടില്ലാത്ത ഒന്ന് അവൾക്ക് വേണ്ടി ദൈവത്തിന്റെ അനുകൂലത ലഭിച്ചവൾക്ക് വേണ്ടി തുറക്കപ്പെട്ടു. మరి దేవుని యొక్క ఫేవర్ ఆ యొక్క తల్లిపై పడింది కాబట్టి లోకంలో ఇంతవరకు జరగని ఒక గొప్ప అసాధారణ కార్యము ఆ యొక్క మరి యొక్క జీవితంలో జరిగింది. హల్లెలూయ. హల్లెలూయ. അതാണ് ദൈവത്തിന്റെ ഫേവറിന്റെ പ്രത്യേകത. అది దేవుని యొక్క ఫేవర్ యొక్క ప్రత్యేకత. ദൈവത്തിന്റെ അനുകൂലത ലഭിച്ചവളെ മറിയെ എന്ന് വിളിച്ചവൾക്ക് ദൈവപുത്രനെ ക്യാരി ചെയ്യുവാനുള്ള ദൈവത്തിന്റെ ഭയങ്കര ഫേവർ ലഭിക്കാനിടയായി. నా ప్రియ తల్లి దేవుని యొక్క ఆ యొక్క ఫేవర్ పొందిన యొక్క తల్లిని మరి దేవుని యొక్క పుత్రుడు, దేవుని యొక్క కనికరం పడ్డది కాబట్టి దేవుని యొక్క పుత్రుని మరి ఎత్తుకొని నడుచుకునే యొక్క భాగ్యం దేవుడు ఇచ్చి ఉన్నాడు. ఇది ఒక మామూలు విషయం కాదు. ദൈവത്തിന്റെ ഫേവർ എന്നുള്ളത് നിസ്സാരമല്ല. దేవుని యొక్క ఫేవర్ అనేది చాలా చిన్న విషయం కాదు. ദൈവത്തിന്റെ ഫേവർ ആണ് നിങ്ങളെ ഉയർത്തുന്നത്. దేవుని యొక్క ఫేవరే నిన్ను పైకి లేవనెత్తేది. ദൈവത്തിന്റെ ഫേവർ ആണ് നിങ്ങളുടെ ജീവിതത്തിൽ മാന്യത കൊണ്ടുവരുന്നത്. దేవుని యొక్క దయనే నిన్ను ఒక ఉన్నత స్థాయిలో తీసుకెళ్లేది. ദൈവത്തിന്റെ ഫേവർ ആണ് നിങ്ങളെ ലിഫ്റ്റ് ചെയ്യുന്നത്. దేవుని యొక్క దయనే నిన్ను ఆ యొక్క పైకి లేవనెత్తేది. ഇന്ന് പൽക്കാലം എന്റെ മുമ്പിൽ ഇരുന്ന് കേൾക്കുന്നവരോട് ഞാൻ ആത്മാവിൽ വിളിച്ചു പറയട്ടെ, നിങ്ങൾക്ക് ദൈവത്തിന്റെ ഫേവർ ലഭിച്ചവരാണ്. మరి నన్ను సాయక స్వరం వింటున్న ప్రతి ఒక్కరు ఈ రోజు నేను చెప్పేది ఏంటంటే మీరందరూ కూడా దేవుని యొక్క దయ పొందిన వారు. హల్లెలూయా. హల్లెలూయా. അതുകൊണ്ട് നിങ്ങളുടെ മുമ്പിൽ അസാധ്യം എന്നുള്ളത് ഇല്ല, സാധ്യതകളെ ഉള്ളൂ. మరి అందుచేత నీ యొక్క ముందు అసాధ్యమైనది ఏది లేదు, కానీ
సాధ్యం అనేదే ఉంటుంది. ഞാൻ പറഞ്ഞ കേട്ടോ നിങ്ങള്? నేను చెప్పేది విన్నారా? ദൈവത്തിന്റെ ഫേവർ നിങ്ങൾ മേൽ കിടക്കുന്നത് കൊണ്ട്, దేవుని యొక్క దయ మీపై ఉన్నది కాబట్టి നിങ്ങളുടെ ഡിക്ഷണറിയിൽ അസാധ്യം എന്നുള്ളതില്ല, സാധ്യതകളെ ഉള്ളൂ. మీ యొక్క డిక్షనరీలో ఇది కాదు అనే విషయం కాదు, కానీ అది జరుగుతుంది, అది సాధ్యం అవుతుంది అనే విషయమే. ഹല്ലേലൂയ. హల్లెలూయా. അങ്ങനെ തന്നെ വിശ്വസിക്കും അതിനെ? ఎంతమంది అలాగే నమ్ముతున్నారు? അയ്യോ, എത്ര പേര് അങ്ങനെ വിശ്വസിക്കും? ఎలా ఎంతమంది అలాగే നിങ്ങളുടെ തലമുറകളുടെ മേൽ ദൈവത്തിന്റെ ഫേവർ കിടക്കുന്നത് കൊണ്ട്, మీ యొక్క సంతానంపై తరాలపై దేవుని యొక్క దయ ఉంది కాబట్టి, అయ్యో അതിന് సాധ്యതകളే ఉള്ളൂ. అలాంటి మీకు వారికి జీవితంలో సాధ్యమే ఉంటుంది. എത്ര റിപ്പോർട്ടുകൾ അതിന് വിരോധമായി വന്നാലും, ఎలాంటి రిపోర్ట్స్ వ్యతిరేకంగా వచ్చినా కానీ അതിന് സാധ്യതകളെ ഉള്ളൂ. సాధ్యం అనేదే ఉంటుంది. കഴിഞ്ഞ ദിവസം നമ്മളൊരു സാക്ഷ്യം കേൾക്കാനിടയായി. గడిచిన వారం మనం ఒక సాక్ష్యం విన్నట్టుగా ഹല്ലേലൂയ. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. PCOD ആയിരുന്നു. PCOD అయి ఉండను. പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ. കഴിഞ്ഞ ദിവസം പ്രാർത്ഥിച്ചു. గడిచిన రోజు ప్రార్థన చేశాము. റിപ്പോർട്ട് പ്രകാരം, ഇതിനു മുമ്പുള്ള റിപ്പോർട്ട് പ്രകാരം PCOD ഉണ്ടായിരുന്നു. మరి రిపోర్ట్ ప్రకారంగా PCOD ఉండేను. പ്രാർത്ഥിച്ചു കഴിഞ്ഞപ്പോൾ ప్రార్థన చేసిన తర్వాత వైద్యశాస్త్రం തെറ്റിച്ചുകൊണ്ട് അവിടെ അത് ഇല്ല. ഇപ്പോൾ వైద్య శాస్త్రంకు వ్యతిరేకంగా అది ఇప్పుడు లేదు. ഞാൻ പറയട്ടെ, ഫേവർ ഉള്ളവരുടെ മേൽ സാധ്യതകളെ ഉള്ളൂ. మరి దయ ఉన్న వారి పట్ల అన్ని సాధ్యపరుస్తుంది. హల్లెలూయా. హల్లెలూయా. വിശ്വസിക്കുന്നവർ ആമേൻ പറയുന്ന പോൽക്കാലം నమ్మిన వారు ఉన్నట్లయితే ఆమేన్ చెప్పండి. സ്തുതിക്കുക. మనం దేవుని స్తుతిద్దామా? ഫേവർ ഉള്ള നിന്റെ മേൽ പിശാചിന് വാതിലുകളെ അടച്ചിടാൻ പറ്റത്തില്ല. ഫേവർ ഉള്ള നിന്റെ മേൽ നീ ചെല്ലുമ്പോൾ వాదిలుകൾ തുറന്നു వരും. మరి దయ పొందిన యొక్క వ్యక్తిపై ఆ యొక్క మార్గాలు మూయవేయట కాదు, కానీ ఆ దయ పొందిన వ్యక్తిపై ఆ యొక్క మార్గాలు తెరవబడుతూనే ఉంటుంది. హల్లెలూయా. హల్లెలూయా. ഹല്ലേലൂയ. ഹല്ലേലൂയ. എന്നെയും നിങ്ങളെയും ഞാനൊരു പിണ്ടാകാരമായിരുന്നപ്പോഴേ അമ്മയുടെ ഉദരത്തിൽ ഉരുവാകുന്നതിന് മുമ്പേ എന്നെ കുറിച്ചും നിങ്ങളെ കുറിച്ചും പദ്ധതി ഒരുക്കിയവൻ പറയാണ്, നിന്റെ മേൽ എന്റെ ഫേവർ ഉണ്ട്, അതുകൊണ്ട് നീ പോകുന്നിടത്തെല്ലാം സാധ്യതകളെ ഉണ്ടാകത്തുള്ളൂ. మనం తల్లి గర్భంలో పిండముగా ఉన్నప్పుడే నిన్ను నన్ను దేవుడు మరి ఒక దయను చూపించాడు కాబట్టి మీరు ఎక్కడికి వెళ్ళినా కానీ మీ యొక్క మార్గాలు మీరు చేసే ప్రతి విషయాలు కూడా సాధ్యపరుస్తున్నారు. വിശ്വസിക്കുന്നുണ്ടോ എന്ന് വൽക്കാലം? నమ్ముతున్నారు ఈ రోజు? വിശ്വസിക്കുന്നുണ്ടോ എന്ന് വൽക്കാലം? మీరు అది నమ్ముతున్నారా? പോകുന്നിടത്ത് ദൈവത്തിന്റെ കരം ചലിക്കാൻ പോവുകയാണ്. మీరు వెళ్తున్న చోట అంతా కూడా దేవుని యొక్క హస్తము దేవుడు കാരണം ദൈവത്തിന്റെ ഫേവർ നിങ്ങളുടെ പുറകെ ഉണ്ട്. ఎందుకంటే దేవుని యొక్క దయ మీ పట్ల దేవుడు. ആ യോസേഫ് എന്ന മനുഷ്യൻ പോയതെല്ലാം പ്രതികൂല സാഹചര്യമായി. మరి యోసేపు మరి వెళ్ళిన చోట అంతా కూడా దేవుని యొక్క ఫేవర్ పొందిన వ్యక్తి. നിങ്ങൾക്കറിയാമോ, കാരാഗ്രഹത്തിനകത്ത് കിടക്കുന്നവന്റെ റിസൾട്ട് വരേണ്ടത് തൂക്കിക്കൊല്ലുക അല്ലെങ്കിൽ കൊന്നുകളയുക എന്നുള്ളതാണ്. మరి ఒక మరి చెరసాలలో ఉన్న ఒక వ్యక్తిని మరి ఆ యొక్క ఉద్దేశం ఏంటంటే అనేది మరి హత్య చంపడం అనేది. ഹല്ലേലൂയ. അങ്ങനെയാണ് సాధారణ കാരാഗ്രഹത്തിൽ അടയ്ക്കുന്നവന്റെ ഫൈനൽ ജഡ്ജ്മെന്റ് വരുന്നത്. మరి మామూలుగా ఎవరినైనా అక్కడ పెట్టినట్లయితే దాని యొక్క మరి చివరి యొక్క నిర్ణయం ఏంటంటే ఆయనని చంపివేయటం అనేది. പക്ഷേ യോസേഫും കാരാഗ്രഹത്തിനകത്ത് കയറി. యోసేపు కూడా ఆ యొక్క చెరసాలలో వెళ్ళాడు. അവിടെ പറയുന്നു, అక్కడ చెప్పేది ദൈവം അവനോട് കൂടെ ഉണ്ടായിരുന്നു. దేవుడు అతనితో పాటు ఉండేనని. ദൈവത്തിന്റെ ഫേവർ അവനോട് കൂടെ ഉണ്ടായിരുന്നു. అంటే దేవుని యొక్క ఫేవర్ ఆయన పట్ల ఉండేనని. കാരാഗ്രഹത്തിന് അടുത്ത റിസൾട്ട് വന്നത് ഇവനെ കൊന്നുകളയാനല്ല, ആ രാജ്യത്തിന്റെ രണ്ടാമത്തെ പൊസിഷൻ കൊടുക്കാനാണ്. మరి ఆ యొక్క చెరసాల్లో ఆయనకు వచ్చిన నిర్ణయం ఏంటంటే ఆయనను తీసి చంపవేయటం కాదు, కానీ ఆ యొక్క రాజ్యంలో రెండవ మరి రాజు కిందుగా ఉన్న ఒక వ్యక్తిగా ఆయనని అపాయింట్ చేయటం. എന്താ യോസേഫേ നിനക്ക് അങ്ങനെ സംഭവിച്ചേ? యోసేపా నీకెందుకు ఆ విధంగా జరిగింది? നിന്റെ മേൽ പിന്തുടർന്ന ഒരു ദൈവത്തിന്റെ ഫേവർ, നിന്റെ മേൽ പിന്തുടർന്ന ദൈവത്തിന്റെ അനുകൂലത. ఎందుకంటే నిన్ను వెంబడించిన యొక్క దేవుని యొక్క ఫేవర్ నీ పట్ల ఉంది కాబట్టి. హల్లెలూయా. హల్లెలూయా. ഇതാണ് ഫേവറിന്റെ പ്രത്യേകത. దాని యొక్క ఫేవర్ యొక్క ప్రత్యేకత എന്നെ കേൾക്കുന്നവർ ശ്രദ്ധിക്കുക, നിങ്ങളുടെ മേൽ ഇത് ഫേവർ കിടപ്പുണ്ട്. మరి నన్ను వింటున్న వారారా మీ పట్ల కూడా దేవుని యొక్క ఫేవర్ అనేది ఈ విధంగా ఉన్నది. യൗവനക്കാരത്തികളെ ഇന്ന് വൽക്കാലം ഞാൻ ആത്മാവിൽ വിളിച്ചു പറയട്ടെ, യേശു ക്രിസ്തുവിലായിരിക്കുന്ന നിങ്ങളുടെ മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. మరి యవనస్తులారా యవన బిడ్డలారా మీ పట్ల కూడా దేవుని యొక్క ఫేవర్ ఈ విధంగా ఉన్నది. അതുകൊണ്ട് നിങ്ങളുടെ ജീവിതം നശിക്കത്തില്ല. అందుచేత నీ జీవితం నాశనం అవ్వదు. നിങ്ങളുടെ ജീവിതം ഇല്ലാതെ തീരത്തില്ല. నీ జీవితం లేకుండా పోదు. നിങ്ങളുടെ കൂടെ നടക്കുന്നവൻ, నీతో పాటు నడిచిన వారు, ദൈവത്തിന്റെ ഫേവർ നിങ്ങളുടെ മേൽ കിടക്കുന്നത് കൊണ്ട്, ఆ దేవుని యొక్క కనికరం దయ నీ పట్ల ఉంది కాబట్టి, അസാധ്യമെന്ന് ലോകക്കാരും നാട്ടുകാരും വീട്ടുകാരും പറയുന്നത് అసాధ్యమని లోకస్తులు లేకపోతే నీ యొక్క కుటుంబికస్తులు చెప్పినట్లయితే നിനക്ക് വേണ്ടി തുറന്നു തരും. నీ కొరకు దేవుడు దారులు വിശ്വസിക്കുന്നവരുണ്ടെങ്കിൽ ആമേൻ പറ. విశ్వసించే వారు మాత్రం സ്വീകരിക്കുന്നവരുണ്ടെങ്കിൽ ആമേൻ പറ. స్వీకరించే వారు ఉంటే మాత్రం ఆమేన్ చెప్పండి. ഇമാജിൻ ചെയ്യാൻ കഴിയാത്ത മേഖലകളിൽ പരിശുദ്ധാത്മാവ് നിന്നെ കയറ്റി നിർത്തും. మరి నీవు అనుకోనంతగా రీతిగా దేవుడు ఉన్నత స్థాయిలో తీసుకెళ్ళడానికి పరిశుద్ధాత్మ నీకు సహాయం చేస్తాడు. ഒരുപക്ഷേ യോസേഫ് ചിന്തിച്ചു കാണും, എന്റെ ജീവിതം ഇവിടെ തീരും
തീരുമായിരിക്കും. యోసేపు అనుకోవచ్చు నా యొక్క జీవితం ఇంతటితో సమాప్తమైంది. യോസേഫേ തീരത്തില്ല, നിന്റെ മേലൊരു ദൈവത്തിന്റെ ഫേവർ കിടപ്പുണ്ട്, അതുകൊണ്ട് നീ കാരാഗൃഹത്തിനകത്തുനിന്ന് നീ പുറത്തു വന്നേ പറ്റൂ. మరి నీవు ఆ యొక్క చెరసాల ఉండట కాదు, దేవుని యొక్క దయ నీ పట్ల ఉంది కాబట్టి దేవుడు నిన్ను అక్కడి నుంచి బయటికి తీసుకొస్తాడు. ഹല്ലേലൂയ. എന്നാൽ കാലം എന്നെ കേൾക്കുന്നവർ നിങ്ങളുടെ മേലൊരു ദൈവത്തിന്റെ ഫേവർ ഉള്ളത് കൊണ്ട് പിശാചിന് നിന്റെ വാതിലുകളെ അടച്ചു കളയാൻ പറ്റത്തില്ല. ദൈവം അത് തുറന്നു തരുന്നതിനായി. నన్ను వింటున్న వారు మీకు చెప్పేది ఏంటంటే దేవుని యొక్క దయ నీ పట్ల ఉంది కాబట్టి సాతానుడు మార్గాలు ముయ్యడు, కానీ నీ జీవితంలో అన్య దేవుడు మార్గాలు తెరిచి సాధ్యపరుస్తాడు. ഞാൻ ഇന്ന് കാലം പറയട്ടെ, నేను ఈ గురించి നിന്റെ చెప్పను, മുമ്പിൽ സാധ്യതകളില്ല. మీ ముందు సాధ్యం అనేది లేదు. പറഞ്ഞുകൊണ്ടിരിക്കുന്ന നിന്റെ മുമ്പിൽ സാധ്യതകളില്ലെന്ന് మీరు అనుకుంటున్నారు ఏది మన నాకు ముందు ఏది సాధ్యం లేదు, നിൽക്കാൻ ആരുമില്ലെന്ന്. నీకు తోడే నిల్చడానికి ఎవరు లేరు. ഞാൻ ఆత్മാവിൽ നിന്ന് നോക്കി പ്രവചിക്കുകയാണ്. ఆత్మలో నేను చూసి ప్రవచిస్తున్నాను, ദൈവത്തിന്റെ ഫേവർ നിന്നോട് കൂടെ ഉണ്ട്. దేవుని యొక్క దయ నీ పట్ల ఉంది. ദൈവത്തിന്റെ ഫേവർ നിന്നോട് കൂടെ ഉണ്ടെങ്കിൽ దేవుని యొక్క దయ నీ పట్ల ఉన్నట్లయితే സകലതും നിന്നോട് കൂടെ ഉണ്ട്. సకలము నీతో పాటు ఉంది. നീ വിശ്വസിച്ചോ? ఈ రోజు నువ్వు నమ్ము, ചിന്തിക്കുന്നതിനപ്പുറത്തേക്ക്, నువ్వు అనుకున్న దానికన్నా మించిదిగా జీవిതത്തിനകത്തേക്ക് ఒక కుటుంబ జీవితంలో പരിശുദ്ധാത്മ నిన్ను ഷിഫ്റ്റ് ചെയ്യും. పరిశుద్ధాత్మ నిన్ను మార్చబోతున్నాడు. എന്തുകൊണ്ടെന്നാൽ നിന്റെ മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. ఎందుకంటే నీ పైన దేవుని యొక్క దయ ఉంది కాబట్టి. വിശ്വസിക്കുന്നുണ്ടോ? నీవు నమ్ముతున్నావా? హల్లెలూయా, హల్లెలూయా. ദൈവത്തിന്റെ ഫേവർ നിന്റെ മേൽ ഉണ്ടെങ്കിൽ, దేవుని యొక్క దయ నీ పట్ల ఉన్నట్లయితే, സഹോദരങ്ങൾ ഇല്ലെങ്കിൽ കുഴപ്പമില്ല. మరి సహోదరులు నీ ముందు ఉన్న పర్లేదు. ദൈവത്തിന്റെ ഫേവർ ഉണ്ടായിരുന്ന യോസേഫിന്റെ കൂടെ സഹോദരങ്ങളില്ലായിരുന്നു. మరి దేవుని యొక్క దయతో ఉన్న యొక్క యోసేపుతో పాటు తన యొక్క సహోదరులు లేకుండెను. സഹോദരങ്ങൾ ഇല്ലാത്തത് വിഷയമല്ലെന്നേ. సహోదరులు లేకపోయినా యొక్క విషయం కాదు. കാര്യങ്ങൾ ചെയ്തു കൊടുക്കേണ്ടവർ അവനെ പൊട്ടക്കുഴി കൊണ്ട് ഇട്ട് കളഞ്ഞു. మరి ఆయన యొక్క సహోదరులే ఆయన యొక్క మరి ఒక పిట్లో ఆయన వేశారు. హల్లెలూయా. അവർ അപ്പരോട് പറഞ്ഞു അവൻ ചത്തുപോയെന്ന് പറഞ്ഞു. దాని తర్వాత వాళ్ళు చెప్పిందంటే ఆయన చచ్చిపోనని అన్నాడు. హల్లెలూయా, హల్లెలూయా. ദൈവത്തിന്റെ ഫേവർ യോസേഫിനോട് കൂടെ ഉണ്ടായിരുന്നു. కానీ దేవుని యొక్క దయ యోసేపుతో పాటు ഞാൻ ഇന്ന് കാലം എന്നെ കേൾക്കുന്നതോടെ പ്രവചിക്കാം. నన్ను చూసిన వార్తనే നിന്നെ ప్రవచిస్తున్నాను. ലിഫ്റ്റ് ചെയ്ത് വിടുവാൻ ഈ ലോകത്തിൽ ആരും നിന്നെ സഹായിച്ചില്ലെങ്കിലും, నిన్ను ఏమి లేకుండా చేయాలని ఈ లోకస్తులు అనుకున్నా కానీ, നിന്നെ സഹായിക്കാൻ ആരുമില്ലെന്ന് നീ പറഞ്ഞുകൊണ്ടിരിക്കുകയാണ്. నీకు సాయం చేయడానికి ఎవరు లేరు అనుకున్నా కానీ, നിന്റെ മേലൊരു ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. దేవుని యొక్క దయ నీ పట్ల ఉందండి. നിന്റെ മേലൊരു ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. దేవుని యొక్క ఫేవర్ నీపై ఉన్నది. തലമുറകളെ എത്തിക്കാമെന്ന് പറഞ്ഞവൻ അവനോട് കൂടണ്ട, അവൻ അത് ചെയ്തിരിക്കും. మరి నీ యొక్క తరాలపై దేవుని యొక్క దయ ఉంది, అది దేవుడు అందజేస్తాడు. വിശ്വസിക്കുന്നുണ്ട്. ఎంతమంది నమ్ముచున్నారు? ദൈവത്തിന്റെ ഫേവറിന്റെ ఇది దేవుని యొక్క దయ అన్నది. ആരെല്ലാം నిన్ను తగర్ക്കാൻ ശ്രമിച്ചാലും, ఎవరైనా నిన్ను పాడు చేయాలనుకుంటున్నారు, സഹോദരങ്ങൾ നിന്നെ ഒതുക്കാൻ ശ്രമിച്ചാലും, ఎవరైతే నిన్ను మరి అణిచేయాలనుకుంటున్నారు, നിന്നെ തകർക്കാൻ ശ്രമിച്ചാലും, ఏదైనా ఈ విధంగా నిన్ను పాడు చేయాలనుకుంటున్నారు, കൂടെ നിൽക്കുമെന്ന് പറഞ്ഞവർ നിനക്കെതിരെ നിന്നാലും, నీకు దూరంగా ఉన్నవారు నీకు ఎదురుగా ఉన్నవారు, നിന്റെ മേലൊരു ഫേവർ ഉണ്ടെങ്കിൽ, నీపై ఒక దయ ఉన్నట్లయితే, വേദികൾ ആരും തരത്തില്ലെന്ന് പറഞ്ഞാലും, నీకు మరి ఈ యొక్క స్టేజ్ ఎవరు ఈయనన్నా గానీ, നീ ഒന്ന് പ്രസംഗിക്കുന്നത് കാണുന്നത് പറഞ്ഞാലും, నీవు ప్రసంగించుట నేను చూడొద్దని చెప్పిన వారు നിന്റെ മേലൊരു ഫേവർ ഉണ്ടെങ്കിൽ, నీపై దేవునికి దయ ఉన్నట్లయితే, നിനക്കെതിരെ നിൽക്കുന്നവർ അത്ഭുതപ്പെടുമാർ ദൈവം നിനക്ക് വേണ്ടി വാതിലുകൾ തുറന്നു തരും. నీకు ఎదురుగా ఉన్న వారందరూ అద్భుతంగా ఆశ్చర్యకరంగా చూసే రీతిగా దేవుడు అద్భుతాలు చేస్తాడు. വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది ఈ రోజు నమ్ముతున్నారు? വിശ്വസിക്കുന്നുണ്ട്? ఈ రోజు ఎంతమంది నమ్ముచున్నారు? ശത്രുക്കൾ കണ്ട് അത്ഭുതപ്പെട്ടു പോകും. శత్రువులు కూడా చూసి ఆశ్చర్యపడతారు. അവർ പറഞ്ഞു, ശത്രുക്കളുടെ മുമ്പിൽ മേശ ഒരുക്കുന്ന ഒരു കർത്താവിന്റെ ഫേവർ നിന്റെ മേൽ കിടപ്പുണ്ട്. మరి దేవుడి యొక్క వాక్యం సెలవిస్తున్న రీతిగా శత్రువుల ముందు బల్లను సిద్ధపరుస్తున్న దేవుడు దయ మన పట్ల ఉంది కాబట్టి നിങ്ങൾ നോക്കി പ്രവചിക്കുകയാണ്. మిమ్మల్ని చూసి నేను ప్రవచిస్తున్నాను. വേണമുള്ളവർക്ക് സ്വീകരിക്കാം, కావాల్సిన వారు పొందుకోండి, വേണ്ടിവർക്ക് സ്വീകരിക്കാം, కావాల్సిన వారు పొందుకోండి. അനേകർ കണ്ട് നിങ്ങളുടെ നന്മകളെ കണ്ട് അത്ഭുതപ്പെടുമാറാകുന്ന നിലയിലുള്ള ദൈവിക ഫേവറിന് ഉടമകളാണ് നിങ്ങൾ ഇന്ന് വൽക്കാലം ഇവിടെ ഇരിക്കുന്നവർ. మరి అనేకుల యొక్క మేళ్లను చూసి వారు ఆశ్చర్యపడే రీతిగా అద్భుతంగా చూసే రీతిగా దేవుని యొక్క దయ నీపై దేవుడు కుమ్మరిస్తున్నాడు. വിശ്വസിച്ചാട്ടെ, మరి మనం పొందుకుందామా? അപ്പൻ ഒരു പക്ഷേ അവരുടെ ഷെയർ നിനക്ക് തന്നിട്ടില്ലായിരിക്കും, അമ്മ നിനക്ക് ഷെയർ തന്നില്ലായിരിക്കും, പക്ഷെ ദൈവത്തിന്റെ ഫേവർ നിന്റെ മേൽ കിടന്നാൽ അത്ഭുതങ്ങൾ നിന്റെ ജീവിതത്തിൽ സംഭവിക്കും. ఒకవేళ తండ్రి యొక్క షేర్ లేకపోతే తల్లి యొక్క కావాల్సిన నిధులు అని నీకు ఒకవేళ పొందకపోయినా గానీ దేవుని యొక్క దయ నీ పట్ల ఉన్నట్లయితే సకలము నీకు సమకూర్చబడుతుంది. హల్లెలూయా, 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 హల్లెలూయా. വൽക്കാലം നീ ആരും ഇല്ലെന്ന് പറഞ്ഞായിരിക്കും ഇവിടെ ഇരിക്കുന്നത്. మరి నీకు నీ పట్ల ఎవరు లేరు అని నీవు అనుకుంటావేమో. നിന്റെ മേൽ മറ്റാർക്കും ഇല്ലാത്തൊന്നുണ്ട്. మరి నీ పైన ఎవరికి లేనంత విషయం నీ పైన ఉంది. ദൈവത്തിന്റെ ഫേവർ, దేవుని యొక్క దయ, ദൈവത്തിന്റെ ഫേവർ, దేవుని యొక్క ఫేవర్. ഇതുവരെ നിന്നെ എത്തിച്ചത് ദൈവത്തിന്റെ ഫേവർ ആണ്. ఇంతవరకు నిన్ను తీసుకొచ్చినది దేవుని యొక్క దయ. ഇനി മുന്നോട്ടുള്ള കാര്യങ്ങൾ തീരുമാനിക്കുന്നത് ദൈവത്തിന്റെ ഫേവർ ആണ്. ఇక నుంచి నీ ముందు చేయాల్సిన విషయాలు అవన్నీ కూడా దేవుని యొక్క దయ ఉన్నది. വിശ്വസിക്കുന്നവരുണ്ടോ? నమ్మేవారున్నారా? വിശ്വസിക്കുന്നവരുണ്ടോ?
నమ్మేవారు ఉన్నారా? ഞാൻ നിങ്ങളെ നോക്കി പ്രവചിക്കുമെന്ന് തൽക്കാലം మిమ్మల్ని చూసి ప్రవచిస్తున్నాను నేను. നിങ്ങൾക്ക് ഇമാജിൻ ചെയ്യാൻ കഴിയാത്ത നിലയിലുള്ള ഡോറുകൾ നിങ്ങൾക്ക് തുറക്കുന്നു. మరి నీవు అనుకోనంత రీతిగా నీ ముందు దేవుడు ద్వారాలు తెరవబోచున్నాడు. യവന കാര്യങ്ങൾ നോക്കി ഞാൻ പ്രവചിക്കുകയാണ്. ఇక్కడ కూర్చుని యవనస్తులతో నేను చెప్పేది, നിങ്ങൾക്ക് കയറി ചെല്ലുവാൻ കഴിയാത്ത നിലയിലുള്ള കുടുംബ ജീവിതത്തിനകത്തേക്ക് പരിശുദ്ധാത്മാവ് നിങ്ങളെ ഷിഫ്റ്റ് ചെയ്യാൻ പോകുന്നു. మరి నీవు ఆ యొక్క కుటుంబంలోనికి వెళ్ళలేని యొక్క విషయంలో అంత గొప్ప కార్యముగా నీకు వివాహ విషయంలో దేవుడి యొక్క దయ నీ పట్ల దేవుడు చూపిస్తాడు. దైవത്തിന്റെ ఫేవర్ నిన్న మేൽ കിടപ്പുണ്ട്. ఎందుకంటే దేవుని యొక్క దయ నీ పట్ల ఉంది కాబట్టి. ദൈവത്തിന്റെ ഫേവർ നിന്റെ മേൽ കിടപ്പുണ്ട്. దేవుని యొక్క దయ నీ పట్ల ఉంది కాబట్టి ഒരു ശത്രുവിനും അത് അടച്ചു കളയാൻ പറ്റത്തില്ല. ఏ యొక్క శత్రువు కూడా దాన్ని మూసివేయలేడు. ആരെല്ലാം നിന്നെ ഒതുക്കാൻ നോക്കിയാലും, ఎవరైనా నిన్ను అణిచివేయాలనుకున్నా, ആരെല്ലാം നിന്നെ കുഴിയിലിട്ടാലും, ఎవరైనా నిన్ను పాతిపెట్టినా కానీ, ആരെല്ലാം നിനക്കെതിരെ അപവാദം പറഞ്ഞാലും, ఎవరైనా నీకు ఎదురు మాటలు మాట్లాడినా కానీ, ആരെല്ലാം നിന്നെ കാരാഗൃഹത്തിൽ അടച്ചാലും, ఎవరైనా నిన్ను చెరసాల వేసినా కానీ, ദൈവത്തിന്റെ ഫേവർ നിന്നെ ലിഫ്റ്റ് ചെയ്തൊരു സീസൺ ഉണ്ട്. దేవుని యొక్క దయ నిన్ను పైకి లేవనెత్తే కాలంలో ఉన్నాడు. പ്രതികരിച്ചേ దీన్ని మనం స్వీకరిద్దామా? ദൈവത്തിന്റെ ഫേവർ നിന്റെ മേൽ കിടക്കുന്നത് കൊണ്ട് దేవుని యొక్క దయ నీ పట్ల ఉన్నది కాబట్టి നീ പുറത്തു വരും. నీవు బయటికి వస్తావు. യോസേഫേ നീ പുറത്തു വരും. యోసేపా నీవు బయటికి നീ వస్తావు. പുറത്തു വന്നേ പറ്റൂ. నీవు బయటికి రావాల్సిందే. കാരണം ദൈവത്തിന്റെ ഫേവറിനോട് കൂടെ ഉണ്ടായിരുന്നു. ఎందుకంటే దేవుని దయ నీ పట్ల ఉంది కాబట్టి. എന്നെ കേൾക്കുന്നവരോട് ഞാൻ ആത്മാവിൽ പ്രവചിക്കാം. నన్ను వింటున్న వారి యొక్క జీవితంలో చెప్పేది നിങ്ങളുടെ ఏంటంటే, മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. నీ జీవితం పట్ల దేవుని యొక్క దయ ఉంది. നിങ്ങളുടെ മേൽ ദൈവത്തിന്റെ ഫേവർ ഉണ്ട്. నీ పట్ల దేవుని యొక్క దయ ఉంది. ഇവിടെ ഇരിക്കുന്ന കുഞ്ഞുങ്ങളെ നോക്കി ഞാൻ പ്രവചിക്കാം. అక్కడ కూర్చున్న పిల్లల కూర్చుని ഇവരെ ప్రవచిస్తున్నాను. ഉയർത്തി ഒരു പൊസിഷനിൽ എത്തിക്കുവാൻ വേണ്ടി ഉള്ളൊരു ഫേവർ ഈ തലമുറകളുടെ മേൽ ദൈവം ഇട്ടിട്ടുണ്ട്. మరి వీరిని ఉన్నత స్థాయిలో తీసుకొచ్చేంత రీతిగా దేవుని యొక్క దయ దేవుడు వీరి పట్ల దేవుడు ఉంచి ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പ്രാർത്ഥിക്കാൻ ഇരിക്കുമ്പോൾ ഈ ബോധ്യത്തോടെ പ്രാർത്ഥിക്കണം. మరి మీరు ప్రార్థన చేస్తుండగా అవగాహనతో మీరు చూస్తున్నారు, ഞാൻ ദൈവത്തിന്റെ ഫേവർ ലഭിച്ചവനാണ്. నేను దేవుని దయ పొందిన వ్యక్తిని. ഓ ഫേവർ ലഭിച്ച മറിയയുടെ ലൈഫ് അസാധാരണമായി തീർന്നു. మరి దేవుని యొక్క దయ పొందిన యొక్క మరి యొక్క జీవితం అసాధారణంగా ఉండేది. ഫേവർ ലഭിച്ച നോഹയോട് മാത്രം സംസാരിക്കാൻ കർത്താവ് ഇറങ്ങി വന്നു. మరి దేవుని యొక్క దయ పొందిన యొక్క నోహతో మాత్రమే దేవుడు మాట్లాడుతుంటాడు. ഫേവർ ലഭിച്ച യോസേഫിന്റെ ലൈഫ് അത്ഭുതമായി തീർന്നു. దేవుని యొక్క దయ పొందిన యొక్క యోసేపు జీవితాన్ని మార్చేసి. അങ്ങനെയാണെങ്കിൽ ഇതുപോൽക്കാലം നിങ്ങൾ പറ, ഫേവർ ലഭിച്ച നിങ്ങളുടെ ജീവിതം అలా అయితే నేను చూసి నేను చెప్పేది ఏంటంటే, దయ పొందిన నీ యొక్క జీవితము അത്ഭുതമാകാൻ പോവാണ്. ఒక అద్భుతంగా మార్చబడుతుంది. മഹാ അത്ഭുതമാകപ്പെടുന്നു. చెప్పండి అందరూ, దేవుని యొక్క గొప్ప